بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه ومن والاه، وبعد. السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢުތަކުގެ ތެރެއިން ފެންނަމުންދާ ވަރަށް ނޭދެވޭ، ވަރަށް ހިތާމަކުރަންޖެހޭ މިންވަރަކަށް އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ތެރެއިން ފެންނަމުންދާ ކަމެއް، މުސްކުޅި ޙާލުގަ އަޅުގަނޑުމެންނަށް އެބައިމީހުންގެ ޖާނާ މާލު ޤުރުބާންކޮށްގެން ޚިދުމަތްކުރި އަޅުގަނޑުމެންގެ މައިންބަފައިން ނިކަމެތި ޙާލުގަ އުޅެން ޖެހޭތަން. އެއްވެސް އަޅާލުމެއް ނެތި ބަލިއެނދުގަ އޮންނަން ޖެހޭކަން މީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ތެރޭ މިހާރަކަށް އައިސް އަޅުގަނޑުމެންނަށް ފާހަގަވަމުން އަންނަ ކަމެއް. އާދެ، ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް އަޑު އިވޭ މުސްކުޅި މަންމަޔަކާ ބައްޕަޔަކު އަޅާލާނެ އެއްވެސް މީހެއް ނެތި ހޮސްޕިޓަލުގަ އޮންނަ ވާހަކަ. މުސްކުޅި މަންމަޔަކާ ބައްޕަޔަކު އަޅާލާނެ މީހަކު ނެތި ފަޅު ގެއެއްގަ އޮންނަ ވާހަކަ. މީ އަޅުގަނޑުމެން ހަގީގަތުގަ މުސްލިމުންގެ ހައިސިއްޔަތުން ވަރަށް ބޮޑަށް މިކަމާ ދޭތެރޭ ވިސްނަން ޖެހޭނެ ކަމެއް. އެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ وَبِالْوَالِدَيْنِ إِحْسَانًا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިޔާ ކަނޑައަޅުއްވާފައިވަނީ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ނުކުރުމަށާ، وَبِالْوَالِدَيْنِ إِحْسَانًا، މައިންބަފައިންނަށް ކިޔަމަންތެރިވުން. މި ވާހަކަތައް އަޅުގަނޑުމެންނަށް އަޑު އިވޭ ދަރުސްތަކާ، ވީޑިއޯތަކާ، އަދި އެކި އެކި ފޯރަމްތަކުން އަޅުގަނޑުމެންނަށް އަޑު އިވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ މި ދަރުސްތަކުން އަޅުގަނޑުމެންނަށް ލިބެންޖެހޭ ފައިދާ ނުލިބޭކަން އަޅުގަނޑުމެންނަށް މި ފެންނަ މަންޒަރުތަކުން އެބަ ދޭހަވޭ. އެހެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޝިރުކު ނުކުރުމަށް އަމުރު ކުރެއްވުމާ ވިދިގެން، މައިންބަފައިންނަށް އިޙްސާންތެރިވުމަށް އަމުރު ކުރައްވާފައިވާކަން އަޅުގަނޑުމެންނަށް އަޑު އިވޭ ގޮތް ވަރަށް ގިނަ. އަދި އެކަމާ ދޭތެރޭ އަޅުގަނޑުމެންނަށް ވިސްނާލުމަށް ފުރުޞަތު އެބަ ލިބޭ. އެހެންނަމަވެސް، ކީއްވެގެންތޯ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ މައިންބަފައިން މިފަދަ ނިކަމެތި ޙާލެއްގަ ދޫކޮށްލެވެނީ؟ މީ އަޅުގަނޑުމެންގެ ކޮންމެ މީހަކުވެސް ވިސްނާލަން ޖެހޭ ކަމެއް. ހަގީގަތުގަ މީގެން އެނގެން މިދަނީ އަޅުގަނޑުމެންގެ މައިންބަފައިންގެ މަސްއޫލިއްޔަތުގެ ތެރެއިން ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެއް މައިންބަފައިން ވެސް ދޫކޮށްލިކަން. މައިންބަފައިން އެފަދަ ޙާލެއް ޖެހުމުގެ ކުރިން ހަގީގަތުގަ މައިންބަފައިން އެމީހުންގެ ގައިގަ ބާރު ހުރި އިރުގަ، އެމީހުންގެ ޅަދަރިންނަށް އެބައިމީހުން ކޮށްދޭންޖެހޭ ވަރަށް މުހިއްމު ކަމެއް ދޫކޮށްލެވިފައިވާކަން. އެއީ ކޮން ކަމެއްތޯ؟ އެއީ މައިންބަފައިން ދަރިންނަށް ދޭންޖެހޭ ފުރިހަމަ އިސްލާމީ ތަރުބިއްޔަތު. މި ތަރުބިއްޔަތު މައިންބަފައިންނަށް ދޫކޮށްލުމުގެ ސަބަބުން ހަގީގަތުގަ މައިންބަފައިން އެފަދަ ނިކަމެތި ޙާލެއްގަ އުޅެން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން މުސްކުޅި މައިންބަފައިން މިއަދު އެތިބަ ޙާލުގަ އަޅުގަނޑުމެންގެ ޒުވާނުން ތިބެން ބޭނުން ނުވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް އޮތީ އެބައިމީހުން ކައިވެނީގެ ޙަޔާތް ފެށުމަށްފަހު، އެބައިމީހުންނަށް ލިބޭ ދަރިންނަކީ އެއީ ރަނގަޅު ތަރުބިޔަތެއްގެ މަތީގަ ބިނާކުރެވޭ ދަރިން ކަމުގަ ހެދުން. އެހެނީ، އެ ރަނގަޅު ތަރުބިޔަތުން މެނުވީ އަޅުގަނޑުމެންނަށް ރަނގަޅު ދަރިންނެއް ތަރުބިޔަތެއް ނުކުރެވޭނެ. އަޅުގަނޑުމެން، އަޅުގަނޑުމެންގެ ދަރިން އިސްލާމީ ތަރުބިޔަތުން އެކަހެރިކޮށް، ބޭނުން ގޮތަކަށް އުޅުމެއް އަޅުގަނޑުމެން ދޫކޮށް، އެހެނިހެން ތަރުބިޔަތުތައް އަޅުގަނޑުމެން ދީފިކަމުގަ ވާނަމަ، މިއަދުގެ މުސްކުޅިން އުޅޭ ޙާލުގަ، ނުވަތަ ބައެއް މުސްކުޅިން އުޅޭ ޙާލުގަ، މާދަމާ އަޅުގަނޑުމެން ޒުވާނުން އުޅެން ޖެހުމަކީ ދުރުކަމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން މިކަމާ ދޭތެރޭ ވިސްނަން އެބަޖެހޭ. އަދި މީގެ އިތުރުން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަވާލު ކުރައްވާފައިވާ ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެއް ދަރިން ރަނގަޅު ގޮތުގަ ތަރުބިޔަތު ކުރުމަކީ. އެހެންވީމަ މިކަމަށް އަޅުގަނޑުމެން ސަމާލުކަން ދީގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނާ ޙަވާލުކޮށްފައިވާ މި މަސްއޫލިއްޔަތު ފުރިހަމައަށް އަދާކުރުމަށްޓަކާ އަޅުގަނޑުމެން އިސްލާމީ ރިވެތި ތަރުބިއްޔަތަކުން، ރިވެތި އަޚްލާގަށް އިސްކަން ދީގެން އަޅުގަނޑުމެން ދަރިން ތަރުބިޔަތު ކުރަން އެބަޖެހޭ. އޭރުން ހަގީގަތުގަ އަޅުގަނޑުމެން ބޭނުންވާ ފަދަ މުޖުތަމަޢެއް، ރިވެތި އަޚްލާގުން އެއްބައިވަންތަ އިޖުތިމާޢީ ގުޅުން ރަނގަޅު މުޖުތަމަޢު އަޅުގަނޑުމެން ބިނާވެގެން ދާނީ. މިކަންކަން އަޅުގަނޑުމެންނަށް ފަހިވެގެން ދާނީ، އަޅުގަނޑުމެން މި ތަރުބިޔަތަށް އިސްކަން ދީގެން. އެކަމަށް އަޅުގަނޑުމެން ދުޢާއަކީ، އަޅުގަނޑުމެން އެންމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ފުރިހަމަ އިސްލާމީ ތަރުބިއްޔަތަށް ލޯބިކުރާ، އަދި އެ ތަރުބިއްޔަތެއްގެ މަތީގަ އަޅުގަނޑުމެންގެ ދަރިން ތަރުބިޔަތު ކުރުމަށް މަސައްކަތްކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.